ఫ్రెండ్స్, నేను మీ సమైక్య. ఈరోజు మరో సరికొత్త వంటకంతో మీ ముందుకు వచ్చేసాను. ఈరోజు ఫిష్ ఫ్రై ఎలా చేసుకోవాలో చూద్దామండి. ఇంత సమ్మర్లో ఫ్రై ఐటమ్స్ ఏంటి, ఆయిల్ ఐటమ్స్ ఏంటి అనుకుంటున్నారు కదా, కానీ 2 స్పూన్స్ ఆఫ్ ఆయిల్తో మనం ఫిష్ ఎలా ఫ్రై చేసుకోవాలో చూద్దాం. సో ఈ రెసిపీ చూడాలంటే మనం మా వంటింట్లోకి వెళ్ళిపోదాం. చలో. ఫిష్ ఫ్రైకి మనకు కావాల్సిన పదార్థాలు: ఫిష్ ముక్కలు, నిమ్మకాయ, కొత్తిమీర, అల్లం వెల్లుల్లి పేస్ట్, గరం మసాలా, కారం, ఉప్పు, పసుపు. ముందుగా ఈ ఫిష్ పీసెస్లో మనం చూపించుకున్న ఇంగ్రీడియంట్స్ అన్నీ వేసుకొని మిక్స్ చేసుకుందాం. ఫస్ట్ కాస్త అల్లం వెల్లుల్లి పేస్ట్, సాల్ట్, కారం, కొద్దిగా పసుపు, కాస్త గరం మసాలా వేసుకొని ఈ ఫిష్ పీసెస్కి పట్టిద్దాం. ఈ విధంగా ఫిష్ పీసెస్కి ఉప్పు, కారం, పసుపు, అల్లం వెల్లుల్లి పేస్ట్, గరం మసాలా వేసుకొని పెట్టుకుందాం. ఇందులోనే పైన కాస్త నిమ్మరసం పిండుకొని ఒక ½ అన్ అవర్ వరకు మ్యారినేట్ చేసుకొని పెట్టుకుందాం. ½ అన్ అవర్ మ్యారినేట్ చేసుకున్న తర్వాత నెక్స్ట్ ప్రాసెస్లోకి వెళ్దాం. ముందుగా స్టవ్ ఆన్ చేసుకొని బాండి పెట్టుకొని 2 స్పూన్స్ ఆఫ్ ఆయిల్ యాడ్ చేసుకుందాం. ఆయిల్ హీట్ అయిన తర్వాత ముందుగా మ్యారినేట్ చేసి పెట్టుకున్న ఫిష్ పీసెస్ని ఒక్కొక్కటి తీసి ఈ వేడైన ఆయిల్లో వేద్దాం. ఇలా ఆయిల్లో ఈవెన్గా అన్ని పీసెస్ వేసేసుకొని ఫ్రై చేసుకున్నాం. దీనిపైన కాస్త కొత్తిమీర వేసేసి సిమ్లో పెట్టుకొని ఒక 5 మినిట్స్ ఫ్రై అవ్వనిద్దాం. ఒకసారి మూత తీసి చూద్దాం. ఓకే, 1 సైడ్ మన ఫిష్ ఫ్రై అయిపోయిందండి. ఇప్పుడు రెండో వైపు టర్న్ చేసుకుందాం మన ఫిష్ పీసెస్ని. ఇలా అన్ని పీసెస్ టర్న్ చేసుకుందాం. ఈ విధంగా ఫిషెస్ అన్నీ రెండో వైపుకి టర్న్ చేసుకున్నామండి. మరి కాస్త కొత్తిమీర వేసుకొని మరో 5 మినిట్స్ మూత పెట్టి ఫ్రై చేసుకుందాం. రెండు వైపులా ఫిష్ ఫ్రై అయిపోయిందండి. ఇప్పుడు ఇంకా డిష్ అవుట్ చేసేసుకుందాం. వావ్, కలర్ఫుల్గా ఫిష్ ఫ్రై రెడీ అయిపోయిందండి. ఫ్రై అనగానే అమ్మో సమ్మర్లో ఆయిల్ ఫుడ్ అనుకుంటాం, కానీ చాలా తక్కువ ఆయిల్తో మనం ఫిష్ ఫ్రై చేసేసుకున్నాం. సో సమ్మర్లో కూడా ఈ హెల్దీ ఐటెం మనం తీసుకోవచ్చండి. ఆయిల్కి భయపడాల్సిన అవసరం లేదు. చాలా కలర్ఫుల్గా నోరు ఊరిపోతుంది కదండి చూస్తుంటేనే. సో వితిన్ 5 మినిట్స్లో అయిపోయే ఈ రెసిపీని మీరు కూడా ట్రై చేయండి. టేస్ట్ ఎలా ఉందో చూసి నా వీడియో కింద కామెంట్ చేసేసేయండి. వీడియో నచ్చిందా? అయితే ఓ లైక్ వేసుకోండి, లేదంటే ఓ కామెంట్ చేయండి. ఎప్పటికప్పుడు మా వీడియోస్ చూడాలంటే సబ్స్క్రైబ్ చేసుకోండి.